สบายดีพี่น้อง ชาวไทย ชาวลาว และชาวต่างประเทศ มื้อนี้ก็เป็นมื้อหนึ่ง มื้อที่สองของพรรษานี้เนาะ ปี 2559 เขาว่าฝนสิตก อำเภอยางตลาด จังหวัดกาฬสินธุ์ ช่วงก่อนเที่ยงเนาะพี่น้อง เฮาปล่อยแต่เช้า 8 โมงครึ่ง แต่มันก็ย่างคือเก่าพี่น้อง มากินใกล้ๆ เฮือนตานี่ล่ะ เฮือนกรรมการวัดนี่ล่ะ กล้องก็สิมัวแหน่เนาะพี่น้องเนาะ เพราะว่าโทรศัพท์มันบ่ดี เบิ่งสิเซ็ตกล้องก่อน ขอบคุณกำลังแรงใจ เอฟซี ที่กดไลค์ให้สองคนเนาะพี่น้อง หกเจ็ดคนก็ขอบคุณเพิ่นไป บัดห่าเพิ่นมีคนเบิ่ง เพิ่นเหลือตนชาติ เพิ่นก็สิกดให้ ผู้ใดมีโทรศัพท์เก่าๆ มือสองบ่ใช้แล้ว ส่งมาให้ใช้แหน่เด้อพี่น้องเอ้ย อันนี้หน้าจอมันแตก กล้องมันก็บ่ดี วีโว่ โดนแล้ว 5 ปีแล้วพี่น้อง 5 ปีนี่ล่ะ สาวเลี้ยงงัวหน้าแหมแก้มใหม่ สาวออกระเทยเลี้ยงงัวก็เลี้ยงคือเก่านี่ล่ะพี่น้องเอ้ย ชีวิตเลี้ยงงัวก็เลี้ยงแต่งัวล่ะพี่น้อง เฮาบ่มีหยังอยากครอบอยากมีนำเพิ่น ไปหาเฮ็ดงานก็เฮ็ดอย่างอื่นบ่ได้ล่ะ อายุมันหลาย เขาก็บ่เหลียวเบิ่ง เขาก็เหลียวเบิ่งแต่คนหนุ่มคนแน่นๆ เนาะพี่น้อง มันมักเห็นสั้นๆ จั่งซี้ มันแล่นมาเลย ก็จักสิถ่ายหยังเนาะพี่น้อง ก็ถ่ายตั้งแต่งัวนี่ล่ะ งัวกินหญ้าเนาะพี่น้อง เลี้ยงงัวก็ถ่ายงัวกินหญ้า ตอนนี้วัวที่ลูกตัวที่ป่วยก็ ไอ้บุญน้อยก็แข็งแรงขึ้นมาบ้างแล้วนะครับ แต่ว่าก็ยังไม่หายเท่าไหร่ ก็ยังกินนมแม่อยู่ต้วบๆ เวลากินนมตาเขาก็จะสิงดูเราด้วย เห็นบ่บุญน้อย ตุ่มอีสุกอีใส หรือลัมปีสกิน โรควัวเขาเรียกนะคะ เริ่มแตกแล้ว ตะมอมตะแมม วันนี้เขาจะตกก่อนเที่ยง เขาว่างั้น ใช่หรือเปล่าก็ไม่รู้ กินน้อยๆ ก็ดีกว่าไม่ได้กินเนาะพี่น้อง ถ้าปล่อยช่วงฝนตกมันก็จะบ่ได้กิน เพราะว่าช่วงฝนตก มันสิย่างเนาะพี่น้อง เป็นจั่งใดน้อพี่น้อง ฟังลาว อเมริกา พี่น้องทางสวิตเซอร์แลนด์ ประเทศลาว พี่น้องฟังไทย ทุกแขวงทุกจังหวัดเนาะพี่น้อง เลี้ยงงัวคือกันบ่ กดไลค์ให้แหน่เด้อ พอได้ค่าขนมหาได้ ยังบ่ทันได้ถึง การดูยังบ่ถึง 200 คนติดตามก็ 29 คนอยู่พี่น้อง ไปถ่ายไปจั่งซี้ล่ะ สั้นแหน่ยาวแหน่เนาะพี่น้องเนาะ บรรยากาศ โอ้ย เลี้ยงงัวเหมือนเดิมพี่น้อง ย้านฝนตกมาแล้ว ย้านบ่ได้ถ่ายให้พี่น้องเบิ่ง มันอยู่ในหมู่บ้านเนาะพี่น้อง มื้อนี้รถเขาก็แล่น เฮาก็ต้องยังประงบประงมโดยสำคัญเลยล่ะ เขามักจั่งซี้ ออกไปนอกทุ่งก็มีแต่ย่าง เขาเคยมากินอยู่ไสเขาก็จำได้เด้พี่น้อง อันนี้ตาลาวตัดไปแล้วรอบหนึ่ง กินหญ้าอ่อนมันบ่ค่อยอ้วนดอกพี่น้อง อ้วนหรือผอมมันก็ได้ส่ำนี้ ดูขาน้องบวมข้างหนึ่งกำลังยุบลงแล้วนะคะ บ่ได้เข้าป่ายูคาเด้อพี่น้องเด้อ เข้าป่ายูคาบ่ได้คือเก่า มันบ่เข้า นี่อีกอย่างหนึ่งเฮาก็บ่อยากเข้า เพราะว่างัวน้อยเฮาป่วยอยู่ ให้มันแข็งแรงขึ้นกว่านี้ ให้ขามันยุบก่อน เนาะพี่น้อง มันไปมันก็สิไปช้าเนาะพี่น้อง ไปช้าบ่ทันแม่ นี่เห็นบ่ มันมักแห่นสั้นๆ พี่น้อง สั้นๆ นี่เหียนมันก็ได้กิน หญ้าน้ำหมอก ฝนตกใส่ หญ้ายาวๆ มันบ่ค่อยกินพี่น้อง จักหน่อยก็เริ่มรินมาเด้เนี่ย เลี้ยงงัวจ้า เห็นไหม เนี่ยพี่น้อง ไปพู้น หน่อไม้ช่วงนี้ก็หลายนะพี่น้อง อาหารตามฤดูกาล หมก กินแต่หมกหน่อไม้ บ้านใดก็ได้ สาวเลี้ยงงัวหน้าแหมแก้มใหม่ สาวออกกระเทยก็กินแต่หมกหน่อไม้พี่น้องเอ้ย มันบ่มีเงินซื้อ ถ้าขายงัวให้ค่าเช่าเพิ่น ให้ค่าเช่าวัดเพิ่นก็พุ้นละ เมษาพุ้นละพี่น้องเอ้ย จั่งสิได้ขายให้เพิ่น เช่าปีละ 5,000 จ้า พูดกับพระอาจารย์เจ้าอาวาสท่านแล้ว เช่าวัดอยู่พี่น้อง อาศัยที่วัดอยู่ บ่มีอยู่กุฏิพระเพิ่น วันนี้อากาศดีแต่ว่าฝนจะตกนะพี่น้อง ถ้าเราไม่ไล่ออกมาแต่เช้ามันก็จะไม่กินหญ้า ไม่ได้กินหญ้าอิ่ม อย่างน้อยก็ได้เล็มหม่องนั่นแหน่ หม่องนี้แหน่ อ้อมวัดอ้อมบ้านนี่นี่แหละพี่น้อง พอได้บ่ตายเนาะพี่น้องเนาะ เลี้ยงวัวเหมือนเดิม ว่าเฮาบ่มีอิหยังคิดต่อเนาะพี่น้อง งานการเฮาก็บ่มีหยังคิดต่อ เลี้ยงวัวเป็นอาชีพหลักเลย แม่นเฮาสิเมื่อยปานใด ความรับผิดชอบเฮาต้องมาที่หนึ่ง ต้องดึงร่าง ดึงวิญญาณขึ้นมาเนาะพี่น้องเนาะ เลี้ยงคือเก่า ไข้หนักปานใดก็ต้องกินยาสู้ มานะ อดทนเนาะพี่น้องเนาะ อดทน มานะ การเลี้ยงวัวนี่ต้องเป็นผู้มีความอดทนเติบ หนึ่ง อดทนกับคำเว้าคน สอง อดทนกับสิ่งกับต่างๆ ที่มันกระทบอารมณ์ ส่วนมากสิกระทบอารมณ์เฮาเนาะพี่น้องเนาะ ที่ยิ่งเฮาบ่มีที่มีทางเนี่ย โอ้ย พ่อเอ้ย บ่อยากพากย์เนาะพี่น้องเนาะ เฮากะขอเพิ่นมีแต่ครับอย่างเดียว เพิ่นว่าเพิ่นหยังกะครับผมอย่างเดียวเนาะพี่น้องเนาะ มานะเอา คนเฮามันเกิดมาบ่คือเขา บ่คือหมู่ ผู้ลางคนเขาเกิดมาก็เพียบพร้อมเนาะพี่น้องเนาะ แต่เฮานี่อายุ 39 ปีแล้ว พร้อมบ่ทันได้เพียบเลยพี่น้อง มีแต่เพียบบ่ทันได้พร้อมเลย มีแต่พร้อมแต่ว่าบ่ทันได้เพียบพี่น้อง อยากมีที่จักส่ำนี้ล่ะพี่น้อง จักงานส่ำนี้ล่ะ ส่ำนี้ส่ำเวิ้งนี่เลย แล้วก็เฮ็ดเฮือนน้อยๆ ส่ำกุฏิ เฮ็ดไว้หม่องนี้ แล้วก็เฮ็ดประตูอ้อม แล้วก็ปล่อยงัวเข้า ก็คือว่าบ้านก็คือคอกงัวไปเลยจั่งซี้แหมพี่น้อง งัวเข้าในบ้านก็คือเป็นคอกไปเลย เฮาก็เฮ็ดมุงหลังคาให้มันอยู่พู้น เฮือนเฮาก็อยู่พี้ แต่ว่าเฮือนเฮาเป็นเฮือนสูงเด้อพี่น้อง บ่เฮือนปูน ต้องเป็นเฮือนสูง มักอยู่เฮือนสูง ได้ปีนขึ้นจั่งซี้แหมพี่น้อง เทศบาลเพิ่นมาเฮ็ดทำความสะอาด อยู่ในนี้ อยู่ในเขตเทศบาลอำเภอเด้อพี่น้อง อยู่ในเขตเทศบาลอำเภอ คนขายลอตเตอรี่เห็นว่าเขาก็ดิ้นรนหาขาย แต่ว่าสาวออเลี้ยงงัว ไปดิ้นรนขายลอตเตอรี่บ่ได้ดอกพี่น้องเอ้ย เว้าเก่งอยู่หั้น แต่ว่าไปจั่งซั้นบ่ได้ หงุดหงิด มันบ่เป็นจั่งใดดอก คือจั่งว่าล่ะเนาะ ถนัดไผ